처갓집에 왔습니다. 60이 넘었는데 처갓집에 왔는데 장인장모 이제 새해가 되었으니까 거의 91살입니다. 91살입니다. 아이고 참. 어제 장작 제가 팬 겁니다. 경운기. 예. 예, 뒷집인데 이게 처갓집에서 이거 사가지고 같이 쓰고 있습니다. 예. 땡땡이 꼬리 흔들고 있습니다. 저 안쪽에 닭도 있거든요. 예. 그래. 닭도 있는데 닭이 지금 닭장이 좀 작습니다. 이제 문을 열어놔야 되는데 예. 아유. 상추 보십시오. 예. 그래도 아직 완전히 얼지는 않았습니다. 예. 이게 무인 줄 알고 있는데요. 무인가? 이게 무가 아니고 이게 뭐 겨울에 뽑아 먹는 나물 같은데요. 무가 많이 있었는데 아마 무를 다 뺀 것 같네요. 하긴 지금 1월 1일인데 무가 얼지 않았겠습니까? 이게 마늘입니다. 겨울을 이기니까 마늘이 얼마나 몸에 좋겠습니까? 예. 저게 덮어난 게 무언지 배추인지 모르겠네요. 이게 배추인 거가, 이게 뭐 배추, 잔잔한 배추인데, 배추도 있고, 여기 뭔지 모르겠네요. 덮어놔가지고. 이게 이게 무네, 지금. 이게 무네. 무 하나 뽑아볼까요? 무가 이렇게 싱싱합니다. 아이고. 나중에 무 몇 개 뽑아가야 되기 때문에 우선 나누면 되겠습니다. 물을 빼고 있습니다. 와, 크다. 무 몇 개 더 뺍니다. 어이구. 와, 큰.
아유. 지금도 무가 그러면 크고 있는가? 아무도 자라고 있겠지. 겨울인데도 무가 여기가 자라고 있다고. 여기 따뜻한 남전나라. 이상할 필요 없이 이래가 키워 먹는데. 울지만 않으면 계속 먹으면 돼. 이야. 와, 말 크다. 무 큽니다. 가서 우리 저장을 좀 해놔야 돼. 얘는 좀 작네. 그래도 이것도 좀 꺾어. 늘다. 이게 모서리를 쳐야 나간대. 이제 됐다.